ভাবির শপ কিন্তু শীতেও গরম। B2B Zindabazar millennium shopping মলের তৃতীয় তলাত আছি। আর দর্শক, নারী পুরুষের স্টাইলিশ পোশাক কিন্তু আপনারা B2Bত পাইরা। এতদিন পুরুষের আছিন, এখন কিন্তু নারীরাও পাইরা। 280 টেকা তনে 350 টেকায় উন্নত মানর শীতর পোশাক পাইবা। মাইনাস জ্যাকেট পাইবা, ভার্সিটি জ্যাকেট পাইবা, হুডি পাইবা, সুইপ শার্ট পাইবা, এছাড়া কিন্তু কার্ডিগান সহ অনেকটা আছে। ভাবি, আসসালামু আলাইকুম। জি, ওয়ালাইকুম সালাম। আইও কই, আবার যেটা কই আপনারা? জি, জি, আপনারা পিছন দিয়ে যাইবেন। আপনারা সেবা আগে। জি, জি, আপনারা সেবা আগে। ভাবি, আসসালামু আলাইকুম। যাউক্কা। ওয়ালাইকুম সালাম, ভালা আছইন নি? জি, আলহামদুলিল্লাহ, ভালা আছি। ওখানে আইউক্কা। এক মিনিট। আমরা এতদিন জানি পুরুষের পোশাক আছে, এখন B2Bর যে স্টাইলিশ কিতা কিতা আইছে একটু যদি কই। জি, আমি আমার আপুতারার লাগি শকিং কালেকশন অকল আনার ট্রাই করছি, সোয়েটার অকল আনছি, ওভারকোট আনছি, এরপরে আপনার জ্যাকেট অকল আছে, ladies minus jacket, এরপরে ইউরোপর যে ঠান্ডা, যে মাইনাসর যে ঠান্ডা কাপড়গুলা, ওগুলা আছে আমরার শপো এখন। আমার আপুতারা স্টাইলিশ যে বুরকার উপরে ফিনবা বা লং যেগুলা আপনার আপুতারা সবসময় শখ করি ফিনদইন, ওগুলা আমি আনছি আমার শপো। কেমন পোশাক স্টক করা আছে? অলরেডি আমরা দুইবার স্টক আউট, আমার আপুতারার খুব সাড়া পাইছি। ইলা সাপোর্ট পাইলে আমি আমার আপুতারার লাগি আরো বেশি কিছু করার ট্রাই করবো বর্তমানে কেমন ইনশাআল্লাহ। স্টক করা আছে, পাইবা নি আইলে? এখনো পাইবা। কিতা কিতা পাইবা কথা? ও তো jacket, ladies jacket, ladies overcoat, এরপরে আপনার লেডিস মাইনাসর জ্যাকেটগুলা পাইবা। আমার কান্দাত কিন্তু ভাই, আর ওলা ভাবি, B2B by two ভাবি। ভাইর গেছেও আইরাম। এখন আমার দর্শকদের উদ্দেশ্যে, বিশেষ করে আপনি যেহেতু ভাবি, আমার ভাবি আফাতারার উদ্দেশ্যে কিতা কইবা? সরাসরি ক্যামেরার দিকে তাকাইয়া। আমার বইনাইন যেরা আছইন, আমারে খুব বেশি সাপোর্ট কররা, thank you আপনারারে। আপনারা যেলা সাড়া দিছইন, আমি লেডিস প্রোডাক্ট আনা মাত্র আমার স্টক আউট অই গেছে। Thank you আপনারারে। আর আপনারা যদি ইলা সাপোর্ট করইন, আমি আপনারার লাগি আরো বেশি কিছু করার ট্রাই করমু। আপনারার লাগি জ্যাকেট অকল আছে, ওভারকোট অকল আছে, আপনারা তাড়াতাড়ি আইউক্কা শপিং করি। ভাইয়াইন্তর লাগি তো আর সব সময় আমার শপো আছে। এখনো আমি new new collection everyday আর, এভরিডে আর আপনারার লাগি, আপনারা তাড়াতাড়ি আউক্কা। বিভিন্ন প্রাইজর আছে, 280 টেকা, 350 টেকা থাকি শুরু অইয়া আমরার একবারে 1700, 1790, 1990 পর্যন্ত আমরার জ্যাকেট অকল আইছে, আপনারা তাড়াতাড়ি আউক্কা। অনলাইনের ব্যাপারটা আমরা একটা নাম্বার দিয়া রাখলাম। 280 করি সোয়েটার, 350 টাকা করি সোয়েটার আছে। 200 অ্যাভেলেবল, এগুলো অ্যাভেলেবল, কালারও আছে অ্যাভেলেবল, সাইজও আছে। আর অনলাইনর নাম্বার অইছে গিয়া, হোয়াটসঅ্যাপে আমরা অর্ডার নেই। তাছাড়াও দিছেন নি ইয়ত নাম্বার, ক্যাপশনে নাম্বার দেওয়া আছে। তাছাড়া আপনারা নাম্বারটা কইলেন আপনি। পেজও অর্ডার করতা পারবা। আর আমরার পেজ অইছে গিয়া b2b.9899। আর নাম্বারটা অইছে গিয়া 01712880774, আমরার হোয়াটসঅ্যাপ নাম্বার। আমরা ও নাম্বারও দিছি, অনলাইনেও নিতা পারবা নারীদের পোশাক, পুরুষের স্টাইলিশ শীতের পোশাক। দর্শক, সব বাক্কা সময় থাকি আমরা দোকানে শপিং করছি। ভাই লোকে, ভাই, নেট আছে নি? আলহামদুলিল্লাহ, খুব সাপোর্টিং। ভাই সাহেব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছেন আপনি? জি। ভাই, বাড়ি কোন জায়গা? ছাতক কালারুকা। দূর থেকে দেখাই ভাই, ভিতরে কিন্তু আমি ক্যাপশনও যা দিছি যে শীতেও গরম ভাবির শপ, অর্থাৎ অল টাইম কিন্তু কাস্টমারের ভালোবাসার ছোঁয়া পাইরা এই B2B Zindabazar মিলেনিয়ামর তৃতীয় তলাত। ভাই সাহেব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। আগুয়াই যাই। ভাই, নাম জি ভাই, কিতা? ভালা। আমার নাম সুমন। কিতা কিতা কিনছেন? হালকা তুলা দেওছেন। বাবা রে বাবা, ব্যাগ একটা নাই, তিনটা। কিতা কিতা কিনছেন? সোয়েটার কিনছি আর একটা টি শার্ট কিনছি। তারা যে কইরা 280 টাকায়ও সোয়েটার পাওয়া যায়, 350 টাকায়ও সোয়েটার পাওয়া যায়, এছাড়া কিন্তু ওই উঠতে উঠতে 1700, 1800, 1900 পর্যন্তও আছে। জি ভাই, জি ভাই। তবে কিন্তু ধনী গরিব সবার শীতের পোশাক কিন্তু B2Bতে আছে। জি ভাই। এটা সত্য নি? জি ভাই। আপনি কিতা কিতা কিনছেন? আমি কিনছি একটা সোয়েটার আর একটা টি শার্ট। ভাই, বাড়ি কোন জায়গা? ওদিকে তাকাও। ছাতক কালারুকা পড়ছে। ছাতকর কালারুকা? জি ভাই। মাশাআল্লাহ, ছাতক তো নাইছেন। জি ভাই। ধন্যবাদ। দর্শকদের ভালোবাসা বা কাস্টমারর যে ছোঁয়া তারার গেছে একটু যদি জানাই আপনারারে। ওই ভাই, যদি একটু অনুমতি থাকে মাত্র। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাড়ি কোন জায়গা? এই ছাতক গোবিন্দগঞ্জ। আর ভাইর বাড়ি? গোবিন্দগঞ্জ। তাহলে আমরা প্রাইম সিলেট চিনবা অবশ্যই। আমরা B2Bতে আছি জিন্দাবাজার মিলেনিয়ামর তৃতীয় তলা, 98-99 নম্বর দোকান এটা। আর এখানে কিন্তু কিতা কিতা দেখছইন আপনি একটু যদি বলেন। কিতা কিতা নিছেন জিগাউক্কা। ভাই, আমি প্রচুর মাল নিছি, 14 পিস মাল। ভাইয়া ব্যাগ ভরে লইছে। তুলা দেখো ভাই, তুলা দেখো। 14 পিস মাল নিছি। ভাইয়া ব্যাগ ভরছেন, ঠিক আছে। আপনি ইটা তুলাইতে পারেন না নি? যে বার ইটা। কিতা কিতা নাম না, ভাবির কথায় কাজে যেরকম কইন, প্রোডাক্টে সেম মিল, 100% সত্য মিলে একই সব কিছু। আর পরনে আমার এই ভাবির দোকানর গেঞ্জিও আছে, আমি গরমর সিজনে ড্রপ শোল্ডার নিছিলাম। তো সব দিকে ভাবির কথায় কাজে, প্রোডাক্টর কাজে সব দিকে মিল আছে। আর আরো নতুন নতুন প্রোডাক্ট আনবা ইনশাল্লাহ, আমরা আবার আইমু। আবার আইবা? জি, সব সময় B2B আপনার শপিং করমু। কিতা কিতা কিনা হইছে? মুই তো একবার তুলা দিদি, কিতা কিতা কিনা হইছে? কেন, আপনার ড্রপ শোল্ডার আছে, দ্বিতীয়ত জিন্সের শার্ট আছে, জ্যাকেট আছে, ভার্সিটি জ্যাকেট আছে। জি, ক্লিয়ার। ওদের মেঘেতে গেঞ্জি আছে। পরিবারের সবর না একলা? না, শুধু আমার। কোন দেশ যাইতা? না, কোনো দেশও নাই। এই শীতের ইলা তো লাগি ইউরোপর অনেক দেশও গেলে আমি ব্যবসা করি গোবিন্দগঞ্জ, আমার ফার্নিচারের দোকান আছে, সবসময় বারাইতে পারি না, তাই একসাথে নেওয়া। তো বিটুবির প্রতি আপনার ভালোবাসা আছে, থাকবো? সব সময় থাকবো ইনশাআল্লাহ। মুরব্বি, আগুয়াই যাও। বিশেষ করি ভাই, আর আমারে কিতা করবা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অবস্থা? আপনি কিতা কিনছেন? ও জ্যাকেট আছে দুইটা, দুই হাত ও পর্যন্ত। তারা অনলাইনো যেলা কইন, বাস্তব অর্থে তারা সুবিধা দিলেন না? অবশ্যই ভালা আছে, কাপড় যেলা, টেকা, মানু ওলা, সব দিকে ভালা আছে। মানুষ তারা অবশ্যই, অবশ্যই। তারার ব্যবহারে আপনি কতটুকু সন্তুষ্ট? অবশ্যই, ও তো ওখান দেখেও আমরা আওয়া। তারা মাত কথা। অনলাইনো যেলা দেখছইন, অফলাইনো ইলা পাইছইন? অবশ্যই, অবশ্যই, এবারে বাস্তবে আইয়া পাইছি। পাইছেন। দ্বিতীয়ত আরেকটা সুযোগ হইল কি আপনার, আমরা কইছি যে দুইটা জিনিসও খুব কনফিউজ আছে, তো ভাবিও কইছেন যে কোনো সমস্যা নাই, এক সপ্তাহ পরে, এক মাস পরেও আই, আমরা চেঞ্জ করতে পারবো। Any time change করি। এটা লাগে আরো নাই বস, চেঞ্জ নাই। আপনে মানি রিটার্ন নিতা পারবা, যদি আপনার ভালা লাগে না। প্রয়োজন হইলে। 100%। সামনে উনি দেখো ভাই। জি ভাই। তো যারা আমরার লগে আছেন, ভাইর গেছে যাওয়া এখনো বাকি আছে, অর্থাৎ বাইরে কিন্তু আমি যাইবার দিরাম না। যেবা যারা আমার লগে বিভিন্ন জায়গা থেকে যুক্ত হইছইন, আপনারারে আমি ধন্যবাদ জানাইছি। আসলে আমার একটা বিষয় ভালা লাগছে, যদিও আমি লাইভের উপস্থাপক বা লাইভও আছি, কাস্টমার ফার্স্ট, অথবা যেমন আমরা গাড়িত উঠলে দেখি লেডিস ফার্স্ট, মেয়েদের কিন্তু মায়ের জাতি, বোনের জাতি কইয়া আমরা কিতা করি, উঠিয়া সিট দেই। ঠিক তদ্রূপভাবে কিন্তু ব্যবসাত কাস্টমার লক্ষ্মী ভাবিয়া আমার ভাবি এবং ভাইয়ে কইছইন যে, "ভাই, লাইভ দরকার লাগে পরে করমু, বক্তব্য পরে দিমু, কিন্তু আমার কাস্টমার অকলরে সেবা আগে দিমু।" এটা আমার গেছে ভালা লাগছে, আপনার গেছে ভালা লাগছে কিনা জানাইবা। আমি কোথাও যে, এখন যে জি, কিতা কইরা যে আবার কউক্কা। ম্যাডামরে জিকাইরাম ভিতরে যাওয়ার লাগি। তো তাইন কইরা যে এখন আমি ভিতরে যাইতাম না, আমার ভিতরে কাস্টমার, আমার ক্যামেরা দেখলে তারা বারাই দিবা। আগে আমার কাস্টমার, পরে আমার লাইভ। এখানে আমার অনেক লেডিস আপুরা আছইন আমার ভিতরে। I know, আমরার লাইভও ইম্পর্টেন্ট, কারণ এরার কারণে আমরা আছি। আর ভাই, উদ্বোধনী তো আমরা এখন পর্যন্ত আপনার লগে, প্রথম পুরুষদের পোশাক আছইন, এরপরে এখন আফা তারার পোশাক কোন উদ্দেশ্যে আনা? ভাই, আমরা হইছে কি, এক মার ঘরো জন্ম নেইন, ভাইও নেইন, বইনও নেইন। আমি যখন কইছি, ম্যাডামে যখন কইছইন যে আমরা তারারে কইছি, আমরার ভাই, আপন ভাই, আপন বইন যখন কইছি, তে ভাইয়াইন্তর লাগি সার্ভিস দিমু, আর বইনাইন্তর লাগি সার্ভিস দিতাম না ভাই, এটা মানবিক দৃষ্টিতে আমরার গেছে এটা লাগে কিরকম যে বইনাইন্তরে সার্ভিস দিতাম না, খালি ভাইয়াইন্তরে সার্ভিস দিতা। ভাই আর বইন যখন কইছি, তে আমি তার দুইও পক্ষরে সার্ভিস দিতে হইব। এই আমরা বাচ্চা মালও আমরা আনছি। অনলাইনও কেমন কিতা যায়? অনলাইন ডেলিভারি হয় না? আমি হোম ডেলিভারি হয় বেশি, বা অইলে আমি অনলাইনটা আমি কেয়ার করি না। কেনে কেয়ার করি না? আমার যদি ডাইরেক্ট আউকা, ডাইরেক্ট দেখুকা, হাছা আর মিছা যাচাই করুকা। যাচাই করুক। যাচাই করুকা। অনলাইনটা আমি বদাই না। অনলাইন দেওয়ার পরেও আমরা এই সুবিধাটা রাখছি, যেহেতু আমরার ভিতরে একটা কনফিউশন থাকে, আমরা কাস্টমার কতটুকু স্যাটিসফাই অইন নেওয়ার পরে রিভিউটা জানার লাগি। তখন আমরা কই যে আপনারা যদি নেওয়ার পরে কোনো প্রবলেম হয়, আপনারা সাথে সাথে আমরা বিটুবির লগে কন্ট্যাক্ট করবা। তাছাড়া আপনার বিটুবিত আইয়া আপনার প্রোডাক্ট যদি কালারও বেশ কম হয় বা সাইজও বেশ কম, আপনারা সাথে সাথে চেঞ্জ করি নিতা পারবা। তাছাড়াও আপনারা প্রোডাক্টটা রিটার্ন রাখিয়া টেকা নিতা পারবা। ওলা সুবিধা পর্যন্ত আমরা অনলাইনের কাস্টমার লাগি আমরা রাখছি। ভাবি, আজকে আমরারে দেখাইতে হইব, একটা আইটেম একবারও দেখাইবা, যেমন minus jacket, varsity jacket, hoodie, মেয়েদের যা আছে ভাবি দেখাইবা, আর পুরুষদের যা আছে আমার ভাইয়ে দেখাইবা। জি। দেখাইবা ইনশাআল্লাহ। অবশ্যই। আর আমার বইনাইন্তর লাগি আরো বার্তনে শেষ করিলাই। জি, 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 জি। বারো দেখাইলাম কিছু। ওই দোকা, আপনি একটা ক্যামেরা দুটা ধরুন জানো। জি, জি, দেখাই। ওই দোকা, এগুলো হচ্ছে কি আপনার এই half jacket minus half jacket, এই দেখো, এগুলো two in one, ভিতরে লেখা আছে। এগুলো পুরুষ। পুরুষের। আচ্ছা, আপনি দেখাইলেন। আপনি কইলে আমি পুরুষের দেখাইতাম। জি, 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 আপনি ভুলে গেছেন। ওই দেখো, এগুলো হচ্ছে 1390 টাকা অনলি। ওই দেখো, জ্যাকেট, মাইনাসের জ্যাকেট। ওই দেখো, একটু স্লোলি দেখাও, একটু স্লোলি দেখাও। আপনারা চাইলে স্ক্রিনশট দিয়া আমরা পেজে অর্ডার করতে পারবা। ওই যে ক্যালভিন ক্লিন, এগুলো হচ্ছে কি দেখা যায়, স্ক্রিনশট নিতে পারবো। 1790 টাকা। এগুলো হচ্ছে 1790 টাকা। ওই তো, এগুলোর মধ্যে প্রচুর কালার আছে, প্রচুর কালার আছে। কালার হয়ে গেছে। ওই দেখো, প্রচুর কালার আছে। এগুলো হচ্ছে 1790 টাকা। একটু, একটু লাউডলি। ওই যে এগুলো 1790 টাকা অনলি। আইকা, আইকা, আইকা। আইকা, দেখো, আইকা। আপনারা দেখো, আপনারা দেখো, আগে ভিতরে। সরি আছি, বস। দেখো, আইকা। সরি আছি, সরি আছি। দেখো, আইকা। ম্যাডাম, দেখো, আগে ভিতরে। দেখো, আগে ম্যাডাম। জি, জি, যাতে স্ক্রিনশট লইয়া আইতে পারেন। জি, জি। একটা মিনিট, একটা মিনিট, আমরা, মানে, একটা মিনিট পরে, মানে, কাস্টমার ভিতরে দেখো। জি, জি, কাস্টমার আমরা দেখাই। ওকে। ওই দেখো, 1700, একটা সাইড দিলাম। জি, জি। আইকা ভাই। একটা মিনিট ভাই, দেখো আগে। ও দেখো, ও দেখো। আপনারা চাইলে স্ক্রিনশট নিতে পারবা। আচ্ছা, ভিতরে আপনারা মানুষ আছেন নি? না, তারা এমনি গিয়া বই দিবা? না, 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 মানুষ অ্যাভেলেবল আছে। মানে কিতা ভিতরে মানুষ আছেন নি? জি, জি, জি। তারা দেখো কি, একটা মিনিট ভাই, আসসালামু আলাইকুম, ভালা আছেন? জি, জি। ভালা আছেন তো ভাই? ভালা আছেন? এই, যাই হোক। আপনি মাতুক্কা, ভিতরে কিতা বেচার মানুষ আছেন নি? জি, জি, মানুষ আছেন। ওই তো 1790। আমি ভিতরে যাইরাম না, আপনারা ভিতরে যাইতে দিরাম না, মনো কষ্ট আনবা না ভাই। ভিতরে আমার লেডিস কাস্টমার অকল বেশি। জি, জি। তো তারার ক্যামেরা টানলে প্রবলেম হইব। 1790 টাকা মাইনাস জ্যাকেট, এগুলা two in one. দুই পার্টে আছে, two in one, দুইও পার্টে আছে, দুইও বায়দি ইউজ করতে পারবা। এগুলার কালার যদি আপনি আমার প্রশ্ন করেন, আমারে কালার প্রশ্ন করলে, ডিজাইন প্রশ্ন করলে, আমি আপনারে অউ কথাটা কইমু, অউ জাগাত তনে ক্যামেরাটা আপনে শুরু করউক্কা একবার। জি, জি, জি। অউ জাগাত তনে একবার শুরু করউক্কা। কতটা কালার আর কতটা নাম, অউ সাইডে আইও, অউ সাইডে আইও। কতটা কালার, কতটা নাম আপনারে দেখাইতাম পারমু নি, আমি নিজেও কইতাম পারতাম না যে কতটা ডিজাইন, কতটা কালার, একবারে শেষ মাথা পর্যন্ত। আপনে আমারে, আমি আপনারে অউ কথাটাও কইমু, আপনে আমারে কালার ডিজাইন দেখাইবার কথা কইবা না। কেনে কইবা না? আমি আপনারে সারা দিনর মাঝে, সারা দিনর মাঝে, এই দেখউক্কা, সারা দিনর মাঝে আপনে দেখরা ইটা ফ্লোরো ফালাইল, রাইট? ফ্লোরো ফালাইল, একটা মাল আপনারে দেখাই। ওকে, ম্যাডাম। একটা মাল আমি টান মারি দেখাই, ওই দেখউক্কা। যদি এই মালটা সারা বাংলাত দেখাইতা পারইন নি। ওই সাইডে আপনে, জি। সারা বাংলাত দেখাইতা যদি পারইন নি। ওই দেখউক্কা, জ্যাকেট। ভিতরটা আপনারে দেখাই। ওই কোয়ালিটিটা দেখউক্কা। ওই দেখউক্কা। মানুষর লাগি ভাই, আমি পারছি না ভাই, একটা মিনিট। আমি আপনারে দিলাম। বারে, আপনে কিতা চাইরা বারে দেখানি যাইবো, সমস্যা নাই। আমি বারে মানুষ দিয়া দিরাম। বারে মানুষ দিয়া দিরাম। এই যাই হোক, আপনে তো আমার ডিজাইন কইন দেখাইবা, ওই দেখউক্কা, আমি আপনার কয় হাজার ডিজাইন, ওই দেখউক্কা সারা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা মানে out of control, মাশাআল্লাহ, out of control. মানে বেশি আর কি, আলহামদুলিল্লাহ। Out of control. আমি আপনারে সিম্পল কইলে দেখাইতাম পারতাম নায়, তবে খালি আপনারে আমি শর্ট ল্যাঙ্গুয়েজ কইতাম পারমু। আউক্কা আপনারা, দেখউক্কা বিটুবি, বালা লাগলে নিবা, আর বালা না লাগলে নি, আমারে সাজেশন দিয়া যাইবা যে ওরকম করলে বালা অইবো, ওরকম করলে বালা অইবো। বিলিভ মি, আমি সব সময় আমার কাস্টমার ভাইয়াইন্তর সাজেশনটা আমি বেস্ট মনে করি। আমি কুনু সময় আমার চয়েসে কালেকশন করি না, আমি সব সময় আমি আমার কাস্টমার ভাইয়াইন্তর কালেকশনে আমি চয়েস করি। দেখউক্কা, ইটা আমার শোরুম, কিন্তু আমার ইনো হামাইবার জাগা নাই। আমার ইটা শোরুম, কিন্তু আমার ইটা হামাইবার জাগা নাই। আপনার কালেকশন আমি কি দেখাইমু? ম্যাডামে দেখাইলউক্কা লেডিস কয়েকটা কালেকশন, পরে ফিসলা নাইম কই রে? ম্যাডামে দেখাউক্কা। এই তোমরা ফিসলা তো কাস্টমার নি। ম্যাডামে দেখাইতে তুই বাইরে একটা একটা করে অন্তত কে যা পারস তুই সিম্পল গুলা। লেডিস কয়টা? তুমি আনিলাও, তারা সব বিজি। তুমি কয়টা কালেকশন ভাই, ভিতরে আমার বহুত লেডিস কাস্টমার। সরাসরি আমার দর্শক। জি, আমি অবশ্যই আপনারার লাগি আরো বালা কিছু আনার ট্রাই কররাম। ইনশাআল্লাহ আইবো ভেরি সুন। আমি আমার বইনাইন্তর রিকোয়েস্টে, তারার ডিমান্ডে বল, এখন কইতাম নায় ভাই, এখন কওয়া যাইতো না। ইটা কিতা লাইভো হুনবায় না, অনলে ইটা কিলা? অবশ্যই। আমি আমার পেজো দিলাইমু, আমার পেজো ফলো রাখবা, b2b.9899। বাংলাতে না ইংরেজিতে? বাংলা, ইংরেজিতে। ইংলিশে, জি অয়। শপর নাম যেটা ওলা। জি অয়, বিটুবি আর আমরার শপর নাম্বারটা। ওকে। মাইক্রোফোন আমার হাতে দিলাম। তোমার হেল্প করতে হবে, আমি তোমার হেল্প করি। আমার বইনাইন্তর লাগি। ওই দেখউক্কা। ভাই, দেখ। এর নাম কিতা? এগুলা যে ওভারকোট, বাড়ি কতখান আপনারে কিলা বুঝাইমু আমি? একটা মিনিট, একটা minute, madam, mind করেন না, আমি একটা মিনিট মাতাইতাম পারি না আপনারে, যদি মাইন্ড না করেন। না, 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 না। আচ্ছা, আচ্ছা, আচ্ছা। বাড়ি আমি কারে দি বুঝাইতাম, কাস্টমার। তারা আইয়া দেখবা অবশ্যই, তারা আইয়া দেখবা। জি, জি, এতটুকু বাড়ি আর কি। বইনাইন্তর চউখর আইডিয়া এগু আপনি, আচ্ছা, ভাই, আপনি কিন্তু এখন সহযোগিতা করা অইতো না ভাবিরে, আপনি শুধু মাইক্রোফোন ধরবা, ভাবি চালিয়ে যাইবা। আচ্ছা, sorry, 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 sorry. তুমি আমার বইনাইন্তরে ইলা কিছু বুঝাইয়া দেখানি লাগতো না। আমার বইনাইন্তর চউখর ধারণা কতটুকু, এটা একমাত্র আমি বুঝরাম। আচ্ছা, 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 ঠিক আছে। ওই দেখউক্কা একটা ডিজাইন। ইটা hoodie, but hoodie, ওই দেখউক্কা, উলর সরফার লাগাইল হুডি। ওই দেখউক্কা। ওই দেখউক্কা, ডিজাইনটা দেখউক্কা। অনো পিছে। ওকে। ও আরেকটা। ও আরেকটা। বিভিন্ন কালার আছে, বিভিন্ন ডিজাইন আছে ভাইয়া, লং আছে, semi long, short. ওটা তুমি ফিন্দা দেখাইলাও, ডাইরেক্ট ফিন্দা দেখাইলে তো অইছে। না কিতা ভাই? না, ইখানো মারতাম না ভাই। না দেখাইলাম। ইখানো মারতাম নি, ফিন্দা দেখাইলাম। এই দেখো। জি, জি। ফিন্দির জন্য। এই যে নাইম, ওগুনতা নিয়া ডিসপ্লে কর। ওগুনতা নিয়া ডিসপ্লে কর, ওগুনতা পরি যার। ওগুনতা নিয়া তুই টানোর টান। ভাই, 1 মিনিট। একটা মিনিট ভাই, মাল। পরে একটু সামনে আইন, অনো আলোর কাছে আইন, তার পিছনে কাস্টমার তারা আছইন। আপনি এবলা ইটা কিতা পরছো? ইটা কোট ভাইয়া, ওভারকোট। ইটা আপনার ইনকান আর আছে নি না আপনি খালি? না ভাই, আছে, আছে, অ্যাভেলেবল। দেখি পিছনের রুমা উমা। ওই দেখউক্কা ভাইয়া ডিজাইন, বিভিন্ন ডিজাইনর আছে, মাইনাসর বিভিন্ন ডিজাইন, বিভিন্ন কালার, বিভিন্ন সাইজও আছে। আপনারা আউক্কা, আইলে দেখবা, চয়েস করি নিতা পারবা। এই যে এটা কিন্তু আপনার শপো আরো আছে, যেটা জি, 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 এটা আরো আছে, এটা আরো আছে। আপনারা স্ক্রিনশট দিয়া আপনারা বিভিন্ন ডিজাইন আছে, আমরা বিভিন্ন ডিজাইন আছে। সব প্রোডাক্ট অকল আপনারে দেখাইলে আপনে আজকে রাইত আর যাইতা পারতা না। বিভিন্ন বইন অকল আইয়া গেছইন, মাল পাইছইন না, আজকে তো না আবার মাল পাইবা। আমার আবার কিছু বইনাইন আছইন, আইয়া কিনছইন, কিনিয়া তারা পরে পাইতা না হিসাবে কিতা করছইন জানইন নি? তারা প্রি অর্ডার দিয়া সুন্দর করি সাইডে প্রোডাক্ট অকল প্যাকেট করিয়া রাখিয়া গেছইন গি। কিন্তু তারা পরে আইয়া নিরা শেষ করিয়া। আচ্ছা, ওটা তুমি নও কি? না। ওটা তুমি নও, আমি তোমার গিফট করিলাই, আমি পয়সা দিমু। তোমার সুন্দর, ভাই, সুন্দর লাগে না নি? ও, সুন্দর লাগে তো। আমি পেমেন্ট করমু তো, আমি তোমার পয়সা নিতাম না রে বাবা, পেমেন্ট করমু। না, না। গিফট করতাম চাই না আমার আমি। বইনাইন তো লাগে, আমার একটাই অইব, আমি একটা নিছি। আচ্ছা, যাও। আর নাইমরে যদি দিলাও দায়িত্ব। জি ভাই। আচ্ছা। আপনে দেখরা অলরেডি আমরা দোকানো খুব বিজি। সরি ভাইয়া, হ্যাঁ? ওকে, সব ভালা থাকবা, আমার ভিউয়ার্স যেরা আছইন, বইনাইন, জি দেখরাম। সব ভালা থাকবা, সবে সাপোর্ট যেলা কররা, ইনশাআল্লাহ ওলা করতা। শিখাই আমি। ও, ওকে। খালি মাইর করো। ভালা থাকবা, আসসালামু আলাইকুম। তোমরা খালি মাইর করো কেন? ও, আমি মাইর ধরতাম, এ মারতো বাদে আর মাতে না, ও পারে না। তুমি মাইর করো তাই না গো, এলা গো। হে লাগে গো ইয়া। হে লাগে কিতা? তোমরা মাইর করো না, তোমরা এমনে দেখাও, মাইর করলে আমরা তো দেখাই বস, তাই না, তাই না গো, আমার তো সবটা দিলাই না, গোসাইয়া। তুমি যা করো না। না, এ ছোট রে বা, এ ছোট নাই নি। আমি তো কই, এ মারতো, তোমার নাম পরিচয় চাই। তোমার নাম কিতা? বেজাল না কইরা, একটু দেখাও। আমার নাম হইলো ফিসলা মামা। আর তোমার নাম কিতা বা? আমার নাম কিতা বা? তোমার নাম তুমি কও, আমার মনে আছে নি? তুমি পারো। তাইনর নাম হইলো ফিসলা নাইম। ফিসলা নাইম। এই ফিসলা নাম লাগাইলে কেনে? কেউ ধরতো পারতো না করি না কিতাবে। ফিসলা নাইম নি? ও, ফিসলা লাগাইলে কেনে? ওখান কও। ফিসলা লাগাইল মনে হইলে ধরতে পারতো না, ওলাও আকি। আচ্ছা, নাইমরা তো লইলা একটু মাইক্রোফোন। ভাই, হ্যাঁ? তুমি কও চাইন, বিটুবিত কিতা কিতা আছে? বিটুবিত মনে হইলে আমরা নতুন জ্যাকেট অকল আইছে, এটা টমির, two in one, north ফেসর এগুলা জ্যাকেট আইছে, আর কেলভিন ক্লিনর জ্যাকেট এগুলা আইছে, মেগি আতা জ্যাকেটও পাইবা। আর আরেকটা পাইবা যে ভাই তারা মনে হইলেন সকাল একটু সকাল ক্রিকেট, ফুটবল ওটা খেলাত যাইন, তারা লাগবে নাইকর ওটা জ্যাকেট টুকেট আছে, ও মনে এগুলাও আমরা ইনোর মধ্যে পাইবা। উইন্টার যত কালেকশন আছে সব আছে আমরা আন্দাত। জ্যাকেট তো দেখরা একবারে ও মাথার থাকি একবারে বুঝরানি, কাস্টমার এমন পরিমাণ কাস্টমার আইছে, এটা সব একবারে সানিয়াও নিয়া শেষ। এগুলা যে আটাইতাম তারও জো নাই মনে হইলে না, আটানিত লাগলে আর একটা কাস্টমার হইয়া, কাস্টমার দেখাইতাম না আটাইতাম, তার লাগি মনে হইলে আমরা কই যেন একবারে আচ্ছা, বিটুবি শপ, রাতকে। প্রতিদিন কয়টা থেকে কয়টা পর্যন্ত খোলা থাকে? আমরা 10:30টার সময় মনে হইলে মার্কেট খোলা, আমরা 10:30টার সময় ঢুকি, আর মার্কেট লাগাইলে 9টার সময়, আর আমরা থাকি 2টা পর্যন্ত, কারণ মাল আটানি লাগে। ওটার লাগি। কিতা পাইবা পুরুষের? পুরুষের মনে হইলেন জ্যাকেট আছে, সুইপ শার্ট আছে, হুডি আছে, আর পাইলা ট্রাউজার আছে, মনে হইলেন ট্রাকস্যুট, ট্রাউজার এগুলা আছে। জ্যাকেটের মাঝে ভার্সিটি জ্যাকেট আর মাইনাস জ্যাকেট আছে নি? ভার্সিটি জ্যাকেট আছে, মাইনাসর ভার্সিটি জ্যাকেট আছে। আপনারা আইলে পাইবা, যদি দোকানো নাই। নাইম, আফাদের কিতা কিতা আছে মহিলাদের? আর লেডিস মনে হইলেন আমাদের আন্দাত মনে হইলেন আপাতত ওভারকোট এগুলা আছে। ওভারকোট এগুলা প্রায় শেষ হওয়ার পথ, আপনারা যদি লেট করি আইন বা যদি ওভারকোট এগুলা পাইতা না। আর আমরার ওভারকোট এগুলা আইবো কাইল, আজকে অথবা কালকের ভিতরে আইবো ওভারকোট আরো অ্যাভেলেবেল। আমরা ভিডিও দিমু, আপনারা ভিডিও দেখিয়া জলদি আইবা, কারণ শেষ হয়ে যায়। আর আমরা যেন ওভারকোট যেগুলা আনছিলাম সবগুন শেষ হয়ে গেছে ওভারকোট এগুলা। আর আপনি তারা আইয়া পাইছইন না, মন বেজার করি গেছইন। আর আমরা কইছি কয়েকদিন পরে আইবো, কারণ আমরা কয়েকদিন পরে ভিডিও ছাড়মু, আপনারা পাইবা ladies overcoat all সবগুলা। আসলে এখানে সেবা দেওয়ার মতন তোমরা মানুষ কয়জন আছো? আছো নি মানুষ? আমরা মনে হইলেন আপাতত আছি 16 জন। আর সিজন যদি হয় তাহলে আমরা 20, 25, 30 জন হয়। শপ কয়টা এখানে? শপ আমরা এখানে আছে তিনটা। কোনটাত কিতা পাওয়া যায়? আমরা সবগুলাও এক প্রোডাক্ট মনে হইলেন, আর একটা হচ্ছে গা গোডাউন রাখছি। এই গোডাউনে কেউ কাবার দেয় না, বাইরে মাল রাখা লাগে। আমরা মনে হইলেন আর একটা গোডাউন খোলা লাগবো, যদি না খুলি তাহলে মাল এগুন তারা জায়গা করার কোনো জো নাই। আপনারা দেখতে পারা কাস্টমার ভাই তারা মাল এমন পরিমাণ চানাও ওরকম রাখা তো লাগবো যে কোনো এক জায়গা। তখন আমরা চাইরাম আর একটা গোডাউন। তারারে তুমি কিতা কইরা? যারা চিনইন নি ভাই তারারে কইরাম দোকানো আউক্কা, আইয়া দেখিয়া যাইন। আইয়া মনে হইলে আমরা প্রোডাক্টগুলা আশা করি ভালা লাগবো আপনারা সবার। আচ্ছা। বুঝছেন নি? কোন এলাকার মানষে তোমারে বেশি চিনইন, কওছেন? কোন এলাকার মানষে? এই তোমারে খুঁজইন না নি? আইয়া তো আমরার বেশিরভাগ মনে হইলেন মৌলভীবাজারের ভাই তারা আইয়া তুকাইন বেশিরভাগ। তোমারে তুকাইন আইয়া? জি অয়। উনি এক ভাই কইলা। আরো আছইন আরেক ভাই, তো দেখলা। বেশিরভাগও মৌলভীবাজারের কাস্টমার ভাই তারা আইন, আর বিভিন্ন জেলার থাকিও আইন। কয়দিন খোলা বেশি? আমরা সপ্তাহে 6 দিন, আর শুক্রবারে খালি বন্ধ থাকে, এছাড়া সব দিন খোলা থাকে শুক্রবার ছাড়া। ও সামনের এই ঘরটা কিতা একটু বাইরে ঘর লইয়া দিতে? একটু হইছে গিয়া শোরুম আমরা, তার বাদেও দেখলা এর মধ্যে ঢুকার জায়গা নাই, এর মধ্যে যে জ্যাকেট রাখতাম তার একটা জো নাই। এখন আমরা গোডাউন তুকাইরাম, এমন এক সময় পড়ছে গোডাউন আমরা তুকাইয়া মিলের না। কিতা কওছেন, ওই যে দেখাই। এগুলা তো জ্যাকেট, এগুলাও দেখইন, এগু হইছে গিয়া কেলভিন ক্লিনর অরিজিনাল একটা, আর এগু হইছে গিয়া দা নর্থ ফেস, এগু সামনে আর পিছে দুনো সাইডে দি লোগো আছে নর্থ ফেসর। আর এগুলা দেখলাম মেগি আতা জ্যাকেট, এগুলা হইছে গিয়া মাত্র 1390 টাকা। আর ও দোকা হইছে ভার্সিটি জ্যাকেট, দেখছইন নি, ভার্সিটি আরো আছে, আরো আছে আরেকটা জ্যাকেট কইছি গা হুডি লাগাইল, দেখছইন নি? ইগুলা আরো পাইবা, আরো আছে ট্রাউজার। ইগুলা আমরার মনে অইলেন জিন্স প্যান্ট, ইগুলা প্যান্ট। আর অউ দেখউক্কা আরেকটা জ্যাকেট আছে গিয়া নাইকর এমব্রয়ডারি কাজ করা, অউ দেখইন। একটা যে ভাই তারা সকালকে একটু খেলা তুলা যাইন। ইগু মাত্র 990 টেকা, ইগু অইন্য খানো গেলে 1800, 1900, 2000 অলা রেটও পড়ে। আর বিটুবিত আইলে মাত্র 990 টেকা। ওই যে ইগুন? ইগুলা অইছে মেগি আতা জ্যাকেট, ইগুলা অইছে 1390 টেকা, আরো আছে 990 টেকা জ্যাকেট আছে আমরার ইনো। আর আরেকটা আছে অরিজিনাল এসপুটর, যে ব্ল্যাক ওগু দেখরা, ওটা অইছে অরিজিনাল এসপুটর। অন বাদে আনা যায় না, আমি লাগাল পাইতাম না গিয়া। বুঝছইন নি? আচ্ছা, বাইরে আছে ইগুতা, বাইরে চাইলে আমি নিয়া দেখাইতে পারমু। আচ্ছা, আচ্ছা। বুঝতাম পারছি। আর আরেকটা আছে প্রোডাক্ট মনে অইলেন হাফ সুইটার অকল, যে আমরার মুরব্বি চাচা অকল চাইয়া তুকিয়া যাইন, তারা ইনা বিভিন্ন সময় ইগুলা সব জাগাত পাইন না। ইগুলা অইছে মনে অইলেন শেরপা, ইগুলা লেদার জ্যাকেট, ইগু অল ভিতর শেরপা লাগাইল। আর ওগু কিতা একটু দেখাও। ইগু অইছে গিয়া টমির জ্যাকেট, অউ দেখউক্কা টমির লোগো দেওয়া, অনর মাঝে এমব্রয়ডারি কাজ করা, ইগু two in one, আপনারা চাইলে দুই সাইডে দি ফিনতে পারবা, ইগু দুই সাইড ইউজ করা যাইবো। অউ দেখউক্কা টু ইন ওয়ানর, ব্যাক সাইডও লাগান সেম টমির লোগো দেওয়া আছে। প্রাইস কিলা আইবো ইগুর? ইগু মাত্র 1790 টেকা। বুঝছইন নি? জি অয়। টমির ইগু অন্য কুন জাগাত গেলা পসিবল না। আপনে তো আতে দেখছইন ইগুলা কিলা। কম দামি কিছু কিতা দেখাও চাইন যে মানে। আর অউ দেখউক্কা কইছে গিয়া যে মুরব্বি চাচা অকল তে হাফ জ্যাকেট ওগুলা তুকাইন, হাফ সুইটার ওগুলা তুকাইন, ওগুতা ধরবা। হাফ সুইটার ওগুলা পাইন না। সব জাগাত ইগুলা মনে অইলেন মিলে না কি। আমরার বিটুবিত আইলে ইগুলার রেট অইছে মাত্র 380 টেকা। অউ দেখউক্কা লাকোস্টর এমব্রয়ডারি কাজ করা। ইগু আরো বিভিন্ন ব্র্যান্ডর আছে, পোলোর আছে, বাদে দিয়া আবার পোলো আছে, এডিডাসর অলা ব্র্যান্ডর আছে, আপনারা আইলে বিটুবিত আইলে পাইবা। ইগু অইছে গিয়া বি গলার হাফ সুইটার আকি, অনুভা। ইগুলা আরো কালার আছে, আরো ডিজাইন আছে, আপনারারে অখন দেখাইতে পারলাম না। আর অউ দেখউক্কা একবারে এক সোফা গুলো উঠি গেছে, আরো কালার আছে ওই জ্যাকেটর। আর অউ দেখউক্কা কইছে গিয়া mobile pocket OLA trouser, নাইকর লোগো দেওয়া, দেখছইন নি? আর আরো তো আছে, আর বাইচ্চা ইগুলাও আছে, বাইচ্চা বইগুলো অইছে গিয়া মাত্র 199 টেকা। অউ দেখউক্কা কেপলিকর কাজ করা, মাত্র 199 টেকা, কেপলিকর কাজ করা, দেখছইন নি? মাত্র 199। দেখাইতাম নি, অউ দেখইন। আরো আছে আরেকটা টমির মধ্যে, কইছে গিয়া মাত্র 199 টেকা, অন্য কুন জাগাত পাইতা না। আর মাত্র 199 টেকা বাইচ্চা প্রোডাক্ট। আর ওই যে সুন্দর একটা, এটার নাম কিতা? ওগুন নি? ওই, ওই। ইগু অইছে মেগি আতা জ্যাকেট, অউ দেখউক্কা দা নর্থ ফেসর। ইগুর রেট অইছে মাত্র 1390 টেকা। Two in one. আর এসপুটর যে কইছলাম, ওগু অইছে গিয়া অরিজিনাল এসপুটর আকি। অরিজিনাল এসপুট। দেখছইন নি? ইটা অইছে গিয়া অরিজিনাল এসপুটর। ইটা আপনারা বিটুবিত আইলে পাইলিবা অরিজিনাল এসপুটর। ইগু অন্য কুন জাগাত গেলে পাইতা না। আর অউ দেখউক্কা রিপ ডিজাইন আছে, অউ দেখইন। অইছে গিয়া ভিতরে রিপ লাগাইল আছে। ইগু অনেক ভারি, আপনারা যে ভাইতারা বাইক রাইডিং একটু বেশি করইন, অউ ভাইতারা আপনারা নিতে পারইন। ইগুলা অনেক ভালা। আর অউ আছে গিয়া সুইপ শার্ট, দা নর্থ ফেসর কেপলিকর কাজ করা, ইগু অইছে গিয়া মাত্র 350 টেকা, মাত্র 350 টেকা দি পাইলিরা sweep shirt. Sweep shirt. দা নর্থ ফেসর। ইগু মাত্র 350, কেপলিকর কাজ করা, দা নর্থ ফেস। ইগুর নাম কিতা? দা নর্থ ফেস। বুঝছি। Sweep shirt. আর আরো দেখি। আর আমরার গুডাউনর অবস্থা তো দেখরাও। কিতা বা তুমি ইনো কিতা? আমি এর মাঝে ভিডিও করাম। পাতলামি লাগাইছো নি? কিতা তুমার লগে পাতলামি লাগাইতাম? ওবা দিয়াও তুমি। ওলো হুডি কটা কালেকশন লই। অউ দেখউক্কা হুডি অইছে গিয়া হিলফিগারর। ইগু কিতা তুমার উস্তাদ আতো লও। ওটা ধরো। একজনে মাইক্রোফোন ধরো, বেটা। ইগু অইছে গিয়া 480 টেকা, অনলি 480 টেকা। হিলফিগারর, বুঝছো নি? হিলফিগার ইগু অইছে গিয়া মাত্র 480 টেকা। দেখছো নি? ইগু অইছে গিয়া হুডি। আরো তো আরো আছে, ওই সাইজ কিলা রে ভাই, একটু কওছাইন। জি, সাইজ নি? Size M, L, XL, ইগুলা স্পোর্টর, ইগুলা একটু বড় pattern, M, L, XL পর্যন্ত ইগুলা সাইজ আছে। আরো আছে মনে অইলে, অউ দেখউক্কা লুইস ভিটনর সুইপ শার্ট মাত্র 350 টেকা, মাত্র 350 টেকা দি লুইস ভিটনর sweep shirt, embroidery কাজ করা, মাত্র 350 টেকা। ইগুলা অন্য কুনু জাগাত গেলেও পাইতা না আপনারা এই রেটে। দেখছো নি, হলিস্টারর এমব্রয়ডারি কাজ করা, মাত্র 350 টেকা হলিস্টারর। বুঝছো নি? সবটা একটা একটা দেখাও যাতে তো কাস্টমার আইতা। অউ দেখউক্কা Burberry sweep shirt আছে। দেখছো নি, বারবেরি, ইগু এমব্রয়ডারি কাজ করা, আর বিগটা কেপলিকর কাজ করা, ইগু মাত্র 350 টেকা। হালকা পাতলার মধ্যে কি, যে ভাইতারা পাতলা তুকাইন, অউ ভাইতারা ওগু অর্ডার করতে পারইন, আমরারে চাইলে অনলাইন থাকি অর্ডার করতে পারবা, সমস্যা নাই। দেখছো নি, আর অউ দেখউক্কা আছে বস, হিগো বস। হোম ডেলিভারি অয়নি? যে হোম ডেলিভারি নিতে পারবা। অউ দেখউক্কা বস, হিগো বস, কেপলিকর কাজ করা, ইগু মাত্র 350 টেকা, ইগু অন্য কুন জাগাত আমার যেগু পরনো ওগু নি? ও জি অয়। ওগু আকি মনে অইল আজকে সকালকে আইছে খালি মাল ইগু। প্রাইস কত? ইগু মাত্র 350 টেকা। মাত্র 350 টেকা। আপনে তো একটা নিছইন, ইউজ করা কিচ্ছু অইছে নি? না, না, ঠিক আছে, ঠিক আছে। ইগুলা আমরার প্রোডাক্টগুলা অনেক ভালো। আর অউ আছে মনে অইল একটু পাতলার মধ্যে চায়না কি স্পোর্টসর। অউ দেখইন, ইগু অইছে গিয়া আরমানির, আরমানি, বুঝছইন নি? ইগু মাত্র 250 টেকা। আর একটা পাতলার মধ্যে কি ফুল হাতা, যে ভাইতারা চাইন পাতলা ফুল হাতার মধ্যে আপনারা আইয়া নিতে পারবা। এগু মাত্র 250 টেকা, বুঝছইন নি? ওগু দেখাওছইন, ওই যে। ওটা? এগু তো দেখাইছি, হলিস্টার ও হুডি, 480 টেকা। আর ও আছে আর একটা লুইস ভিটন। ও দেখো, লুইস ভিটনর আর একটা হুডি আইছে মাত্র 480 টেকা। এমব্রয়ডারি কাজ করা, এগুর available colour, available size আছে। জলদি আইউক্কা, যদি লেটে আইন বাদে আইলে পাইতা না, এগু মাত্র 480 টেকা, বুঝছইন নি? আর আরেকটা আছে মনে করিলাইন এগু। হলিস্টারও দোকা ব্ল্যাকটা, হলিস্টারও ব্ল্যাক কালার। দেই ব্ল্যাক কালার একটু দেখাছইন রে ভাই। ও দেখো, ও দোকা। দেখছইন নি? আর এগুরে আমি হলিস্টার এমব্রয়ডারি কাজ করা। জি। মাইক্রোফোন খুব আকরো বাবা, এটাও দেখা যাইতো না, মাতুন তা না। ও দোকা, ফেরারি, বম্বলবির চাচার ঘরের ভাই। বুঝছইন নি? ফেরারি, গুছিগা হুডি মাত্র 480 টেকা। মাত্র 480 টেকা দি পাইলিরা ফেরারি, বুঝছইন নি? গুছিগা এমব্রয়ডারি কাজ করা, দেখউক্কা, ব্ল্যাকর মধ্যে ব্ল্যাক লাগা সুন্দর লাগে। মাত্র 480 টেকা এগু। ঠিক আছে। ভিতর উল ওগু দেখরা নি, শীতর মধ্যে আপনারা পিন্দে আরাম পাইবা। কিছু আছে নি ওখানে? জি? চেনওয়ালা নি, চেনওয়ালা কিছু নাই, গুছিগা শার্ট আছে। Check shirt. ও দোকা শার্ট, এগুর রেট মাত্র 380 টেকা। তো যে ভাইতারা জিপওয়ালা শার্ট তুকাইন, তারা আইউক্কা, মাত্র 380 টেকা দি পাইলিবা জিপ লাগাইল শার্ট। দেখছইন নি? মাত্র 380 টেকা। এগুলা আরো কালারে, আরো ডিজাইনেরও আছে। আপনারা বিটুবিত আইলে পাইলিরা। আর এগুলা অন্য কোন জাগাত গেলেও পাইতা না। আরো দোকানও আছে। গিয়া ভুলি গেলাম তো ব্র্যান্ডের নাম। ও দোকা আরেকটা। দেখছইন নি? ফিলার। ও দেখইন, ভিতর উল, এগু অইছে মাত্র 990 টেকা। ফিলার এগুলা, অন্য কোন জাগাত গেলে ইলা রেটে পাইতা না। অনলি বিটুবিত আইলে এগুলা ওলা রেটে পাইবা। অখন আপাতত একটু শোরুমো যাই। আর ও দোকা লুইস ভিটনর হুডি। ও দেখইন, ব্ল্যাক, এলভি, এগু অইছে গিয়া রাবার প্রিন্ট। দেখছইন নি, এগু মাত্র 480 টেকা। এগু অন্য কোন জাগাত গেলেও পসিবল নায় 480 টেকা দি রাবার প্রিন্টর হুডি, বুঝছইন নি? এগুলা খালি অনলি বিটুবিত আইলে পাইবা। দেখছইন নি? আর ও দোকা এগুর চায়না গুর মধ্যে আরেকটা। আপনারা দেখরা আমরার কাস্টমারে কিলান বিজি, আমরা ক্যাশ মনে অইলেন সামলানি যার না, তিনজন মানুষ, তার বাদেও ক্যাশ জুয়া দেওয়া যার না, কাস্টমারে এমন পরিমাণ ভিড়। ইগুলা তো ক্যাশর টেকা তো আর কেউ নেওয়ার মতো নায়। ও দোকা এগুর আরেকটা কালার, এগু মাত্র 250 টেকা হলো রে পাতলা। ও দোকা আরেকটা আছে গুচ্ছির, ও দোকা এগু গুচ্ছির বেল লাগাইলো ন, ও দেখইন। অনো গুচ্ছি লেখা, আরো আছে গুচ্ছির রাবার কু লাগাইল আছে। দেখউক্কা মাত্র এগু মাত্র 350 টেকা, এগু মাত্র 350 টেকা, এগু আরো কালার আছে অ্যাভেলেবেল। আর নাইক তো চিনি, নাইক লাগবো নি? ও দোকা হাফ হাতা, হাফ হাতা টি শার্ট, লাকোস্টর, এগু প্রিন্ট এগু দেখরা নি, এগু মনে অইলেন একটু ফুলাইল যেগুলা চাইন ভাইতারা, এগু মাত্র 250 টেকা, মাত্র 250 টেকা লাকোস্টর টি শার্ট এগু, অন্য কেউ ইলা রেটে দিতে পারতো না, অনলি বিটুবিত আইলে ই রেটে পাইলিরা আপনারা। আর লাকোস্টর মধ্যে ফুল হাতাও আছে। ও দোকা লাকোস্টর ফুল হাতা, এগু মাত্র 350 টেকা। দেখরা নি এমব্রয়ডারি কাজ করা, এগু মাত্র 350 টেকা। এগুলা অন্য কোন জাগাত গেলে ইলা রেটে পাইতা না, খালি বিটুবিত আইলে পাইলিবা। আর ও দোকা, এগু অইছে গিয়া আপনার ও কলম্বিয়া, কলম্বিয়ার এগু জ্যাকেট, এমব্রয়ডারি কাজ করা ইনো। এগু two in one, আপনারা চাইলে দুই সাইডে দি পিনতে পারবা, বুঝছইন নি? কলম্বিয়া। এগু মাত্র 1790 টেকা, মাত্র 1790 টেকা। এগুর আতর রিপটা দেখরা নি? দেখি রে ভাই, দেখি, দেখি। ও দেখইন, কলম্বিয়া এমব্রয়ডারি কাজ করা, ও দোকা আতর রিপও দেখরা নি? ও দেখইন, পিন্দিয়া দেখাই আপনারারে, নাইলে বুঝতা না। কি মাল, কি মাল, কি শরীর আমার রে ভাই। ও দোকা, ইটা আমরা বিটুবির লাগি সবটা চলে। ও দেখছইন নি? ওলা পিন্দিয়া গেটআপ লইবা, চাইলে দুই সাইডে দি পিনতে পারবা, এগু two in one. ও দেখ, এগু নি? এগু এক্সেল সাইজ। আরো এভেলেবেল সাইজ আছে, ট্রিপল এক্সেল পর্যন্ত আছে। ইটা নিতা কি মনে ভাই, বাইরে দেন। ভাই, নিতা কি নি? আছে। আরো তো আরো এভেলেবেল জ্যাকেট অকল আছে, অখন মনে অইলে আমরা দেখাইতে পারলাম না, যদি টান দেওয়াত লাগে, তাইলে সব পরি যিবো। ও জামু। এই ভাই মাতিলে না, এ বিসলাম ওয়া। ধন্যবাদ। জি, আচ্ছা। তুমি ভালা আছো নি? জি, আলহামদুলিল্লাহ। ও, আমি কিতা কইতাম বা? তুমি কইলাও। কিতা কইতাম, চিনি না তো আমি। কও, তোমার দর্শক অকলরে কও, তে আইতা বিটুবিত। আপনারা আমরার বিটুবিত আইবা, সবার দাওয়াত রইল। চা না, কফি, ভাত পর্যন্ত খাবাই দিমু। আপনারা সবাই আইবা। বিল কে দিব, ভাত যদি খাওয়ায় মামুনি? বিল দি, বিল নি, বিল এর পকেটো আছে, এ দিব। বিল আমার কান্দাত আছে, আমি দিয়া দিমু নে। আর রাইত অইলে আকি এগু মনে অইলে, হে বিল দিব টিকু পকেট থাকি। আর রাত অইলে বসে কান্দাত থাকি গিলা ফুজানি লাগে এগু। ওই যে তুমি মাতো না, আমার টাইন টেকা আছে না নি? ও তো আমি তো জানি তোমার আন্দাত কি টেকা আছে। আমার না, আমি তো আইছি লুকাইয়া। তো তোমার মাঝে B2B খে? তুমি জানো তো দুজন লাগে। বড় খে? জি অয়, B2Bর আমরা দুজনও। বড় কে তোমার মাঝে? বড় নিয়ত তো আমি বড়, আর এ ছোট। এ বড়, আমি ছোট। তুমি ছোট, আমি বড়। আমি ছোট, এ বড়। ধন্যবাদ। মাফ লই লওয়া হয়ে গেছে। তো যারা আমরার লগে সরাসরি আছলা বাক্কা সময় ধরি, দর্শক, আর আমরা অতটুকু জানাইছিলাম যে আসলে পুরুষের পাশাপাশি নারীদের পোশাকও আছে। এখানো স্টাইলিশ শীতের পোশাক পাইবা। বর্তমান সময়ে শীতের শুরু হয়ে গেছে, আর শীতের শুরুর দিকে কিন্তু অতটুকু জানাইরাম যে শীতের শুরু, B2Bতে শীতের পোশাক আসা শুরু। এখানে minus jacket, varsity jacket, hoodie, shirt, sweep shirt, তার পাশাপাশি কিন্তু মেয়েদের যে শীতের পোশাক দরকার, সেগুলো কিন্তু মিলছে এখানে। London, America, Canada, Australia সহ বিভিন্ন কান্ট্রিতে কিন্তু যারা যান, প্রচুর শীত, সেই দেশের যারা যাচ্ছেন বা যাবেন, এই আগে কিন্তু আপনারা এখানে আসতে পারেন। অর্থাৎ প্রত্যেককে ধন্যবাদ জানিয়ে বিদায় নিচ্ছি। অনেক কাস্টমার এখানে আছেন, আর নানান প্রাইভেসির কারণে কিন্তু সবার মন্তব্য বা সবার মতামত নেওয়া যায়নি। জানেন কি ভাই? তো প্রত্যেককে আমি ধন্যবাদ জানিয়ে সবার দীর্ঘায়ু, সুস্থতা, নেক হায়াত কামনা করে বিদায় নিচ্ছি। ভালো থাকুন, সুস্থ থাকুন, পরিবার পরিজন নিয়ে সুখে থাকুন। শীত এসেছে, তাই শীতের পোশাক অবশ্যই কিনবেন, তবে দেখে শুনে ভালো জায়গা থেকে কিনবেন। ভালো থাকুন, আমরা খুব শীঘ্রই বিদায় নিচ্ছি। শেষমেশ বিদায় নেওয়ার আগে ভাবির কাছে চলে যাচ্ছি, এমনকি ভাইয়ের কাছে যাব আমরা। তারারে শেষমেশ কিছু কওয়ার থাকে যদি কইলিবা, এরপরে আমরা বিদায় লইলিমু। ভাবি, আর কিছু কওয়ার আছে নি আপনার? আসসালামু আলাইকুম। কিতা কইতাম ভাই, আপনারা তো অলরেডি দেখরা আমরার দোকানর অবস্থা। আর আমার আপু তারারে আমি স্পেশালি দাওয়াত দিরাম। জি। আমার বইনাইন্তরে আমি স্পেশালি দাওয়াত দিরাম ভাই, তো সাথে সাথে আপনারা আইবা, আমরার শপো ভিজিট করিয়া যাউক্কা। ইনশাআল্লাহ আপনারার লাগি আরো আরো কালেকশন অকল, আর আপনারা পেজও ফলো রাখবা, পেজে আমি আপডেট কালেকশনগুলা দেওয়ার ট্রাই করমু। বর্তমানে কিতা কিতা আছে? আবার নাম বলে নিন। জেন্টস কালেকশন সবগুলাও আছে, জ্যাকেট আছে, সুইপ শার্ট আছে, ওভারকোট আছে, এরপরে আপনার মাইনাসর জ্যাকেট আছে, হাফ হাতা জ্যাকেট যেগুলা ওগুলাও আছে, ট্রাউজার আছে, কার্গো প্যান্ট আছে, সুইপ শার্ট তো অবশ্যই আছে। আপনারা আউক্কা। লেডিস কালেকশন আমরার আপাতারার অইছে গিয়া সোয়েটার আছে, সোয়েটার, মাইনাসর জ্যাকেট, ওভারকোট, এমনি হাফ জ্যাকেট যেগুলা ওগুলাও আছে। আপনারা আউক্কা, আইলে দেখবা। আপনারা আইলে অনেকে কইন যে ভাবিরে আমরা পাই না, অনেক নারী যারা, জি। অনেকে কমেন্ট করে, ইনবক্স পর্যন্ত গিয়া কয় যে, "ভাই, ভাবির শপো গেলাম, ভাবিরে পাইলাম না।" কোন কোন টাইমে মিলে বা কোন দিন মিলে? না, আমি ডেইলিও পাওয়া যায় আমারে, তবে আমি একটু দেরিতে আই। কোনোদিন একটু দেরিতে আই, কোনোদিন একটু আর্লি I. রান্না বান্না করা লাগে? জি অয়, বাচ্চা না নি বাসা, তো বাচ্চা রান্না বান্না করা লাগে। ও, রান্না বান্না করা লাগে, জি অয়। লাগে টাইম। জি অয়, কোনো সময় মানে সকালে আই ওই বিকালে যাই গিয়া, আর কোনো সময় বিকালে আই আর একবার রাত্রে যাই। শপ কয়টা আপনারা, রুম কয়টা এখানে? আমরার তিনটা শোরুম ইনো। এটা কোন শোরুমে কিতা মিলে? না, এখন সব মিশি গেছে এখানো, বাট আমরার প্যান্টর শোরুম আলাদা, গোডাউন আলাদা, ওভার সাইজর শোরুম আলাদা, আর আমরার ইনো তো শোরুম দেখরা, সবগুলা কালেকশন রাখা ট্রাই করছি। ইনো শার্ট, ইনো ডেনিম শার্টও আছে, যেটা কইতাম ভুলি গেছি, ডেনিম শার্ট আছে। সকাল কয়টা থেকে কয়টা পর্যন্ত আপনারা B2B খোলা? আমরা 10:30টা থাকি, সকাল 10:30টা থাকি ওপেন হয়ে যায় আমরার শপ। তো ধরি লউক, 10:30টা থাকি রাত্রে 9টা পর্যন্ত, 9টা, 9:30 পর্যন্ত মার্কেটর গেট যত সময় খোলা থাকে। থাকে B2B, জি। আমরা দেখি। আপনার দোয়ায়। হক্কল সময় ঈদর দিন। বিষয়টা হলো যে হক্কল সময় ঈদর দিন। এখন ও বিষয়টা জানতাম চাইরাম যে দর্শক বা কাস্টমারর যে ভালোবাসা পাইরা, মানুষের যে ভালোবাসা দিরা, আপনার এখান থেকে মাল নিরা, কাস্টমার ব্যবসার লক্ষ্মী, আমি আগেও কইছি। ভাই, আপনি কিভাবে দেখরা বা মাওলার শুকরিয়া, দর্শকদের প্রতি যে কৃতজ্ঞতা কিলা প্রকাশ করবা? দর্শকদের প্রতি কৃতজ্ঞতা মানে কিলা কৃতজ্ঞ, মানে কৃতজ্ঞতা প্রকাশ করার কোনো ভাষা আমার নাই। মানে তারার ইতা ঋণ শোধ করার মতো নাই। তারার কারণে B2B opening করার টাইম পাইছে না। B2Bরে তারা অত তাড়াতাড়ি সুন্দর করে রিসিভ করছইন। আর তাছাড়া আমার বইনাইন্তে, প্রবাসী ভাই অকলে, প্রবাসী বইনাইন্তে অত বেশি সাপোর্ট করছইন, আর অত বেশি সাপোর্ট করছইন, মানে ইতা আপনারা নিজে লাইভ দেখছইন, বিভিন্ন ভিডিওত আছে, আজকেও মনে হয় আপনারা পাইছইন না, এর আগর লাইভও মেবি পাইছইন, ভিডিও কলে আমার ভাইয়াইন্তে আমারে দোকান থাকি শপিং করা, তারা আত্মীয় স্বজন প্রবাসী আইয়াও কিন্তু বাজার করে। জি অয়। তারা আইছইন, আগর দিন আইছইন, অনেকে কইছইন, "আপু, আমরা আইয়া ঘুমাইছি না ভাবি, আপনার দোকানো আইছি।" অনেকে আইছইন, ওলাও আছইন আমার ভাইয়াইন, বিদেশ থাকি আইছইন, লাগেজ লইয়া ডাইরেক্ট আমার কাছে, লাগেজ ভরিয়া লইয়া বাড়িত গেছইন। ইলা রেকর্ড আমার ভাই তারার আছে। কইছইন যে, "আপু, সব শপিং করছি না, অনো আইয়া শপিং করছি।" সর্বশেষ বার্তা কিতা হইব B2B তনে? B2B থাকি সর্বশেষ বার্তা, আপনারার লাগি রিজনেবল প্রাইসে B2B সবসময় আপনারার পাশে আছিল, সবসময় থাকবো ইনশাআল্লাহ, আপনারার সাপোর্টর কারণে থাকবো। যারা মন্তব্য করেন ফুটপাতো ইতা পোশাক পাওয়া যায়, তারার কিতা জবাব দিবা? তারারে আমি thank you জানাইমু। তারারে thank you জানাইমু। তারাও কুনু না কুনু দিক থাকি আমরারে সাপোর্ট কররা, কুনু না কুনু দিক থাকি আমরারে সাজেশন কররা, সাজেশন দেওয়ার ট্রাই কররা। তারারে আমরা খুব বালা দিক দিয়া দেখি। যারা আইবা, তারার কাছে মানে শুধু প্রশংসা চাইবা না কোনো পরামর্শ? পরামর্শ চাইমু, অবশ্যই পরামর্শ চাইমু। প্রশংসা আমরা সামনে করার দরকার নাই। আপনারা প্রোডাক্ট অকল নিয়া পিন্দিয়া আরাম পাইলে আমরা খুশি, আমরা সার্থক। তো ভালা থাকবা। জি, আসসালামু আলাইকুম, সবাই ভালা থাকবা।